నైట్ గార్డ్ అంటే ఏంటి? ఎలాంటి కండిషన్స్ లో ప్రిస్క్రైబ్ చేస్తాం నైట్ గార్డ్స్? ఇఫ్ యూ హ్యావ్ అ హ్యాబిట్ ఆఫ్ బ్రక్సిజం అంటే టీత్ ని క్లెంచ్ చేయడం, టీత్ ని గట్టిగా గ్రైండ్ చేయడం, ఇలాంటి హ్యాబిట్ అనే దాన్ని బ్రక్సిజం అని అంటాం. కొన్ని సార్లు మనకి తెలిసి చేస్తాము, కొన్నిసార్లు తెలియకుండా చేస్తాం. నైట్ టైం దేర్ ఇస్ అ హ్యాబిట్ టెండెన్సీ కొంతమందికి దట్ నైట్ టైం మనం టీత్ ని గట్టిగా క్లెంచ్ చేసి ఆ పొజిషన్ లో ఉంచి గ్రైండ్ చేసే హ్యాబిట్ ఉంటుంది. అలాంటి కండిషన్స్ లో టీత్ సర్ఫేస్ హార్మ్ అవుతుంది. టీత్ అండర్గో ఎట్రీషన్ అంటే అరిగిపోతాయి పళ్ళు. అరిగిపోవడం వల్ల పైనున్న పొర పోవడం వల్ల సెన్సిటివిటీ అనే ఛాన్సెస్ ఉంటాయి. సో ఇలాంటి కండిషన్స్ లో ప్రివెంట్ చేయడానికి సెన్సిటివిటీ అండ్ ఫర్దర్ డామేజ్ టు ద టూత్ అనేది ప్రివెంట్ చేయడానికి నైట్ గార్డ్ అనేది సజెస్ట్ చేస్తాం.